혹시 밤에 코를 심하게 골거나 아침에 머리가 아픈 적 있으신가요? 이것이 바로 수면 무호흡증의 신호일 수 있습니다. 첫 번째, 수면 무호흡증은 잠자는 동안 숨길이 반복적으로 막혀 일어나는 현상입니다. 두 번째, 주요 원인으로는 비만, 좁은 기도, 코막힘, 음주나 수면제 복용 등이 있습니다. 세 번째, 주요 증상은 심한 코골이, 수면 중 숨멈춤, 낮 동안 졸음과 집중력 저하 등이 대표적입니다. 네 번째, 방치하면 고혈압, 심장질환, 뇌졸중 위험도 높아질 수 있으니 주의해야 합니다. 다섯 번째, 예방법으로 체중 조절, 금주, 옆으로 눕기, 규칙적인 수면 등 생활습관 개선이 가장 중요합니다. 여섯 번째, 증상이 지속된다면 반드시 전문의와 상담하여 정확한 진단과 치료를 받으셔야 합니다. 오늘부터 수면 습관을 점검하고 건강한 호흡으로 활기찬 하루를 시작해보세요.